코를 너무 심하게 골아서 배우자가 딴방에 갑니다. 배우자가 코골이 때문에 잠을 못 자겠다며 결국 딴방으로 갔습니까? 매일 아침 일어나도 피곤하고 낮에 갑자기 졸음이 쏟아지고 두통으로 일어나는 날이 잦으십니까? 코가 커서 그렇다, 살쪄서 그렇다라며 대수롭지 않게 여기고 계십니까? 지금 당신의 뇌와 심장에 매일 밤 산소가 끊기고 있습니다. 당신 잘못이 아닙니다. 게으르게 잠을 자서가 아닙니다. 술을 많이 마셔서만도 아닙니다. 나이가 들면 목구멍과 혀 주변 근육의 탄력이 줄어들어 수면 중에 기도가 좁아지거나 막힙니다. 이것이 코골이와 수면 무호흡증의 원인입니다. 비만이 없어도 마른 체형의 시니어에게도 나이가 들면 누구에게나 생길 수 있는 피할 수 없는 노화 현상입니다. 의학적 근거. 하지만 이것을 방치하면 말 그대로 목숨이 위험합니다. 수면 무호흡증 환자는 그렇지 않은 사람에 비해 뇌졸중 위험이 3배, 심근경색 위험이 2배 높습니다. 무호흡이 생길 때마다 혈압이 폭발적으로 상승했다가 급락합니다. 이 혈압 롤러코스터가 뇌혈관을 매일 밤 두들겨 팹니다. 수면 중 돌연사의 가장 많은 원인이 치료받지 않은 수면 무호흡증입니다. 오늘 당장 해결책. 이번 주 이비인후과 또는 수면 클리닉을 방문하세요. 수면 검사는 이제 집에서 간단한 장치로 할 수 있습니다. 양압기 치료로 수면 무호흡증의 90% 이상이 즉시 개선됩니다. 지금 당장 옆으로 자는 자세로 바꾸세요. 똑바로 누워 자면 혀가 뒤로 넘어가 기도를 막습니다. 옆으로 자는 것만으로 코골이와 무호흡이 평균 50% 줄어듭니다. 오늘의 명언. 코골이는 부끄러운 소음이 아니라 뇌가 보내는 긴급 구조 신호다. 오늘 밤 옆으로 눕는 것이 내일 아침 뇌졸중을 막는다.